안녕하세요. 저예요. 만나서 반가워요. 구독자 여러분 만나서 반갑습니다. 40명 됐더라고요. 그럼 이제 얘기를 해야 되겠지. 내가 요새 왜 이렇게 안 왔고, 진짜 놀려놓은 게 아니고, 그 감기가 거의 한 달 동안 지속이 됐는데, 눈에 뭔가 여기 이렇게 뭔가 있는데, 흉농증이라는 게 생겼다고 얘기를 하더라고. 근데 자꾸 기침은 먹지 않지. 그래서 자꾸 병원에서 수술을 하래요. 막 비염이랑 축농증이랑 기관지 협착인가? 그 기관지 협착증이랑 천식 비슷하게 올 수도 있다고 얘기를 하는 거예요. 아, 나야 너무 무섭지. 수술하기 싫지. 아, 여기 봐요, 여기. 아, 주사. 아, 진짜 이거 주작이 아니고, 막, 주사 피를 이렇게 빡 먹는데, 야, 미주신경을 쓸 수 있는 저한테 너무 무섭더라. 와, 이게, 막, 달달달달달. 의사 선생님, 제발 살려주세요. 아, 근데 내가 병원에 두 곳 가봤단 말이야. 근데 한 곳도 가봤어. 근데 한 곳에는 수술하지 말라고 하고, 한 곳에는 코랑 입, 여기 입 천장을 뭐 수술을 해야 된대요. 아, 미칠 것 같은 거예요. 그리고 한 곳에서는 코만 하면 숨이 서져가지고 입이 다물어질 수 있대. 내가 안 그래도 이게 좀 과기고약인 것 같아가지고 일단 이를 교정할지 아니면 코 수술을 할지 이걸 진짜 고민을 하고 있단 말이에요. 근데 자꾸 감기도 막 콜록거리고 너무 아프고 막 두통이랑 열이 막 와 진짜 많이 오는 거야. 너무 많이 와가지고 이건 진짜 영상 못 찍겠다. 이거 못 찍겠는데? 생각을 했지만 아니 이게 벌써 한 달 넘게 지속이 되고 나 항생제랑 약 여러 가지가 있거든요. 그 약이 진짜 많아. 근데 이 약을 어떻게 설명해야 될지 모르겠어. 진짜 감기약도 매일 먹고 있는데 이것도 안 낫고 진짜 뭔가 막 입에 뭐 호스 푹 하는 거 있는데 그건 좀 신기했어. 근데 그걸 하고 좀 가래가 나오고 기침이 나오고 좀 괜찮아진 거야 지금. 여기에서 지금 많이 괜찮아지고 그때 막 무슨 노란색 막 콧물이 아니야 막 무슨 초록색 진짜 그건 진짜 너무 싫더라고. 그래서 내가 진짜로 구독자 여러분 감사합니다. 진짜 감사합니다. 구치 안 해주셔서 진짜 감사합니다. 진짜 감사한데 내가 진짜 너무 보고 싶더라고요. 진짜 챌린지도 막 찍고 싶고 하고 싶은 게 너무 많은데 내가 너무 아픈 거야. 다시 챌린지 찍어야 되는데 챌린지밖에 기억이 안 나는데 근데 지금 코 수술을 할지 아니면 이빨 그 교합 수술을 해야 될지 지금 두 개 중에 하나를 결정을 해야 되는데 수술하면 2주 동안 또 못 올 수도 있다는데 난 솔직히 지금 챌린지 찍어서 구독자 올리는 것도 중요하다 생각해요. 네 맞아요. 진짜 너무 중요하다 생각해요. 근데 병원은 너무 싫어요. 병원 진짜 싫어요. 병원 그래도 절 많이 챙겨주신 병원들은 되게 감사합니다. 감사합니다. 진짜 감사하다고 알려주고 싶고 얘기를 하고 싶지만 그래도 나는 좀 건강해지고 싶어요. 진짜 제가 딱 하나의 원하는 게 있다면 만병통치약. 진짜 입이 인형 이렇게 달달달달달달달 이건 없잖아요. 진짜 만병통치약 갖고 싶어요. 만병통치약. 구독자들이랑 좀 이야기도 하고 소통도 하고 방송도 했으면 좋겠고 진짜 구독과 좋아요는 사랑입니다. 사랑해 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 사랑해. 그래도 다른 마음 구독자들이 좋아. 최고예요 최고예요. 그렇다 보니까 그래도 오래 기다려주신 만큼 저도 최선을 다해 노력을 할 거고요. 만약에 수술하면 얼굴형이 살짝 달라질 수도 있대요. 나 좀 이뻐졌으면 좋겠다 라는 생각이 들기도 하고 한편으로는 제가 한복을 되게 사랑하거든요. 지금 날씨가 더워서 지금 반팔인데 한복 반팔도 좀 더 사가지고 한복에 대한 사랑을 좀 이야기하고 싶네요. 한복 최고! 병원 한복이 사랑이다! 좀 한복에 대한 이야기도 많이 알고 싶고 그래요. 친구들이 찍어주겠다는데 밖에서 찍기 좀 부끄럽지만 그래도 열심히 하려고요. 그때 이후로는 아마 좀 건강해져서 계속 살지 않을까. 만약에 코를 하면 코에서 숨이 잘 쉬어진대요. 근데 이게 부작용이
비공황국증 이렇게 휘어가지고 나중에 재수술을 할 수 있다는 거예요. 아니, 재수술 무서워. 그리고 만약에 이를 규정하면 입이 다치겠죠. 그러면 건강이 올라갈 수 있대요. 어쨌든 뭐가 좋을지 모르겠지만 그래도 2주 후에나 아니면 좀 하는 거 봐서 만약에 더 건강한 모습으로 여러분들과 소통을 한다면 저는 행복할 것 같네요. 긴 이야기 들어주셔서 감사합니다. 인사해. 감사합니다. 감사하지? 끄덕끄덕. 사랑해요. 안녕.